와이프가 코를 엄청 골아. 와이프 코 고는 소리 때문에 깨는 거야? 코를 그냥 고는 게 아니라 누워있잖아 그러면 집에 멧돼지 들어온 거 아니야? 그 멧돼지가 우리 집에 내 침대 옆에 있대. 아 멧돼지가 옆에? 내 침대 옆에 있어. 코를 엄청 골아. 그래. 이 코 고는 것도 그렇지만 새벽에 진짜 깜짝 놀라서 깰 때 있다니까. 왜 코를 더 세게 고는 거야? 아니 그게 아니라 와이프가 코를 무호흡증. 아 수면 무호흡증? 무호흡증이 있다니까. 나 깜짝 놀랐어. 진짜 깜짝 놀라서 깨. 옛날에 근데 또 깜짝 놀라서 깨. 왜 똑같아? 내 진짜 혼비백산 한다 진짜. 왜? 와이프가 나 자는데 내 배에다 지 다리를 올리는 거야. 여기 있으면 코끼리 다리가 올라와 있는 것 같아요. 숨이 안 쉬어져요. 네가 뿌잉이 아니라 이거는 와 프레스 기계 알지 이렇게 자동차 이렇게 부시는 거 이렇게